বাবা। বাহানি কবা। যান্ত্রিক গোলযোগর কারণে খানি সমস্যা অইল, বারো আহিলু বুলিয়া আমার। দাদা আহিলা নি? না, না, ও আহিছে বাবা। বারো খানি আহক। খুলতে। বারো উরুপে দে এক দুই নুকুললে হারপেইতা আহানি অকরলাং। লাইভ লেখার কাদাত। আহিলা। যান্ত্রিক ত্রুটি। যান্ত্রিক মাতি। যান্ত্রিক গোলযোগর কারণে আজি খানি প্রতিবন্ধকতা দেখা দিল। ঔহানরকা বুলে হাবিরাং মি ক্ষমা প্রার্থী অউরি। হাবির শ্রীচরণে বন্দনা করুরি। হান্তে যেপেইত থামেছিলাং উপিতর মুই। গুরুরূপ। এ দেহগর মাঝে যে কৃষ্ণ এবং গুরু একই রূপ। এহান এপিত্ত পুরি আমি হারপিয়ারাং, গীতাত্ত পুরি। রূপহান আখান। ও আজি যদি কোনো আগরে প্রশ্ন করিয়ার, তাইলে জিনিসহান এসাদে হারপিয়ারহান, স্বয়ং প্রভুরে গুরু নিংকরল অর্জুনে। উপেইত যে সমস্ত কথাবার্তা আরম্ভ অইল, এতা ইলতাই কৃষ্ণ গুরুরূপে জগৎ স্রষ্টা কৃষ্ণ, ভগবান শ্রীকৃষ্ণ গুরুরূপে এবাকা মাতানি অকরলহান। এর ইতিপূর্বে তা না মাতসে, কোনো পথ না দেহাসে, যতক্ষণ পর্যন্ত গুরু বরণ না করেছে। এহান মোর ধারণাহান যে অধম এগো এহান খালকরুরিহান যে আজি যদি কোনো মানু আগরে যদি আমি এসাদে প্রশ্ন করিয়ার, বা মোরে যদি আংকরতা, তি গুরু, তি ভগবানর দেহত্ত বোধহয় দেহেসু বুলতো। কারণ যে পরমাত্মা, যে শ্রীকৃষ্ণ, অর্জুনের যে গুরুদেব, আজি উ দেহগর কথা যদি আমি চিন্তা করিয়ার, তাহলে পরমাত্মাগো যদি প্রভু অথার, তাইলে আত্মাগো যদি মি অথাউরি, আত্মাগো মি, তাইলে গুরু এবং শিষ্য আকপেইত থাইতারা, এসাদে অর, এবং আজি যে গুরুদেবরে আজি দেহার, উগই ভগবান স্বরূপহানলো চানা বুলিয়া এহান খালকরুরি। এরপরে শ্লোক ঔহান আহিলাং কিহান, ভগবানে মাতেরহান, যো ন হৃষ্যতি ন দ্বেষ্টি ন শোচতি ন কাঙ্ক্ষতি, শুভাশুভপরিত্যাগী ভক্তিমান্ স মে প্রিয়ঃ। কুংগ মোরতা প্রিয়? যিনি কখনো হৃষ্ট হন না, দ্বেষ করেন না, কোনো কিছুর আকাঙ্ক্ষা করেন না, এবং যিনি শুভাশুভ কর্মে রাগ দ্বেষ পরিত্যাগ করেছেন, সেইরূপ ভক্তিমান পুরুষ আমার প্রিয়। হান্তে প্রভুরাং এ প্রিয়, এ শব্দগো তা মানে মোর প্রিয়গো কুংগ হান্তে বুঝারহান। হান্তে প্রিয়তে ভক্তগো নাই। হান্তে উ ভক্তগো অইতে ভক্তির দরকার। উ ভক্তি বা কিসাদে পানা অর, উতা যেতা যেতা থানি না করে, উতা মাতেরতা। হান্তে আজি ভগবানগো কিহান করল? নিজর স্বাধীনতা হারেয়া আজু প্রভু নিজে অধীন অইলতা, অর্থাৎ ভক্তের অধীন। কিসাদেরাং এই জগৎ সংসার এহান যত প্রাণী আছি, হাব্বিরতা আহার, নিদ্রা, ভয়, মৈথুন, এই চারিহানি জিনিসলো চলেছে আন প্রাণীতে। অথচ আরেক জিনিস আহান খালকরলে ইয়া করে, এ পেপুরা তারতা কিন্তু নিদ্রা নেই। বাস্তবে তার কিন্তু নিদ্রা তো বিশ্রাম আছে। হান্তে বিশ্রাম ঔহানরে আমি নিদ্রা বুলে ধরতাঙাইহান। যে প্রভুয়ে যেহান মাতের, যে উতা না করিও, এতা না করিও, এহান করলে মোর প্রিয়গো নাগই, এহান না থাইলে মিত উগো মোর প্রিয়গো। হান্তে প্রভুর ভালোবাসা আমারতা পানি দরকার। যদি আমি প্রভুর ভালোবাসা যদি পানা মনেয়ার, তাহলে নিজের প্রেম যাচতে হবে প্রভুকে। গুরুদেবরে নিজর প্রেমহান যাচানি লাগতই। বারো রুচি, এ পথে যদি রুচিহান না থার, গুরু প্রতি, ঈশ্বর প্রতি যদি রুচি না থার, তাহলে এ সততা বুলতারা জিনিস কুরাংতো পিতাঙাইয়া, কার মুখেত্ত কুঙ্গই আমার বাগাইতই পথগো, একমাত্র গুরুদেবই বাগাইতইহান। প্রভুর প্রতি বিশ্বাস এবং এই যে ধর্মের যে এ লাইনে ওর প্রতি যদি বিশ্বাস না থার, তাহলে এই জগত এহানি কিহান, এহানি বৃথাহান বুলে মনে করুরি। যোগ্যতা অর্জনে, নিজের যোগ্যতা যদি অর্জন করানি লাগের, ধর্মের পথগো যদি জানা লাগের, ও ভক্ত যদি অনা মনেয়ার, তাহলে আজি শ্রীমদ্ভগবদ্গীতার এ পথেগই যথেষ্ট বুলে আমি মনে করুরি। 18-19 নম্বর শ্লোকে প্রভুয়ে মাতেরা, সমঃশত্রৌ চ মিত্রে চ তথা মানাপমানয়োঃ, শীতোষ্ণসুখদুঃখেষু মম সঙ্গোঽপিবর্জিতঃ। তুল্যনিন্দাস্তুতি মানি সন্তুষ্টো येन केनचित्। অনিকেতস্থিরমতির্ভক্তিমান্ মে প্রিয়ো নরঃ। যিনি শত্রু মিত্রে মান অপমানে, শীত উষ্ণ, ঠান্ডা এবং গরমে, সুখ দুঃখে সম এবং আসক্তি বর্জিত, যিনি নিন্দাস্তুতিকে সমভাবে জ্ঞান করেন, মননশীল, যে কোনোভাবেই শরীর নির্বাহতে সন্তুষ্ট, আবাসস্থল এবং দেহাতীতে মমত্ব ও আসক্তি বর্জিত, স্থির বুদ্ধি সম্পন্ন সেই ভক্তিমান মানুষ আমার প্রিয়। এহংকা 20 নম্বর শ্লোকে মাতরাং, ये मे धर्ममृतमिदं यथोक्तं पर्युपासते श्रद्दधाना मत्परमा भक्तास्त्वतीव मे प्रिया। যারা আমার প্রতি শ্রদ্ধাশীল এবং মৎপরায়ণ ভক্ত হয়ে পূর্বে কথিত এই অমৃততুল্য ধর্মাচরণ করে থাকেন, তারা সকলেই আমার প্রিয়। বৈষ্ণব গিরিগিথানি, কর্ম ছাড়া এ জগতে কোনো কিছু নাই। কর্ম বিনা কোনো মানু, কোনো প্রাণী আগো স্থির নেই। কর্মেই সমস্ত এই জগৎ। অবৈত জ্ঞান, হানতে জ্ঞান এহান ছাড়া কর্ম নার। অর্থাৎ জ্ঞান এবং কর্ম ছাড়া, এই দুহানি ছাড়া, আকসাথে ছাড়া কোনো কিছু নাই তুই। কোনো কিছু অর্জন না, অর্জন করানি হইতে করতে গাও, কর্মের দরকার এবং জ্ঞানের দরকার, দুহানি। বারো ভালোবাসা, এহান কিন্তু অর্জন করানি লাগের হান। হানতে কিসাদে অর্জন করে লাগের হান? প্রেম বিলিয়ে। প্রেম ছাড়া এ ভালোবাসা অর্জন নার। ভক্তি, যে প্রভুর প্রতি ভক্তি, এহান নিজের প্রেম যদি ঈশ্বরকে না যাচা হয়, যদি না যায় ঈশ্বরের ভালোবাসা কুরাংত পিতাঙাইতা। ক্রিয়া এহান বন্ধ নার, প্রভুর যে ক্রিয়াহান, এহান কোনোদিন প্রভু যেহান করবান, উতা হাব্বি ক্রিয়া। মানুয়ে প্রাণী যেতা করে, এতা হাবি কর্ম। প্রভু লীলা যাহা করেন, উহা ক্রিয়া। আজি চেক এরে দেহ গুঞ্জিয়া থায়ার সময়র মাঝে, যেবাকা গুঞ্জিয়ার সময়র মাঝে, এ দেহ অচেতনগো, মি এগো মরাগো। অথচ জিংতা ইয়া হতে হয় একমাত্র প্রভুর ওই শক্তি দ্বারা, ও ক্রিয়া হওয়ার দ্বারা। গেলাকালি পড়ুয়ান মি কোভিড-19র তৃতীয় ডোজহান নেসুগা, গাড়িগো যারাহান লাগেছে। ওহানে হাব্বিরাংত ক্ষমা চাউরি, মোতে খানি বেশে বড় হাজিয়াদির মাঝে। এবাকা এ ভক্তি যোগে আমি হিকলাং, আমি হারপেইলাং আনিহান যে প্রভুরে পানা হানতে অন্য ধরনের জিনিস, কিন্তু আমাকে কর্ম করে যেতে হবে, আমাকে জ্ঞান অর্জন করে যেতে হবে, আমার ধর্মপথের প্রতি অবিচল থাকতে হবে, ভালোবাসা দিয়ে আমাকে ভালোবাসা পেতে হবে, প্রেম যাচে, প্রেম দিয়ে। এহানির মাঝে আমি সাব্যস্ত অয়া থাইলে সম্ভবত এ মানব সভ্যতা ঠিক অইতই এবং আমারতা পথগ চুমইতই বুলিয়া মনে করুরি। এবাকা ত্রয়োদশ অধ্যায়ে জিঙ্গা খানি, প্রকৃত পুরুষ বিবেক যোগ, অর্থাৎ ক্ষেত্র ক্ষেত্রজ্ঞ যোগ। অর্জুনে মাতেরহান, প্রকৃতিং পুরুষদেব ক্ষেত্রং ক্ষেত্রমেব চ, এতদ্ বেদিতুমিচ্ছামি জ্ঞানং জ্ঞেয়ং চ কেশব। ভগবানে মাতেরহান, ইদং শরীরং কৌন্তেয় ক্ষেত্রমিত্যভিধীয়তে, এতদ্ যো বেত্তি তত্ত্বং প্রাহু ক্ষেত্রজ্ঞ ইতি তদ্বিদ। অর্জুনে মাতরান, হে কেশব, আমি প্রকৃতি পুরুষ, ক্ষেত্র, ক্ষেত্রজ্ঞ, জ্ঞান ও জ্ঞেয় এই সমস্ত তত্ত্ব জগতে ইচ্ছা পানা মনাউরি বুলল। ভগবানে মাতরান, হে কৌন্তেয়, এই শরীর ক্ষেত্র নামে অভিহিত এবং যিনি এই শরীরকে জানেন তাকে ক্ষেত্রজ্ঞ বলা হয়। এবং তৃতীয় শ্লোক ঔহানে মাতরান, ক্ষেত্রজ্ঞং চাপি মাং বিদ্ধি সর্বক্ষেত্রেষু ভারত, ক্ষেত্র ক্ষেত্রজ্ঞয়োঃ যত্তদ্ জ্ঞানং মতং মম। হে অর্জুন, আমাকেই সমস্ত ক্ষেত্রের ক্ষেত্রজ্ঞ বলে জানবে এবং ক্ষেত্র ক্ষেত্রজ্ঞ সম্বন্ধে যে জ্ঞান, সেই জ্ঞানই আমার অভিমত। এবার এ জিনিস এহানি মাততেগা গিয়া, এহানি মাতুরি আমি প্রথম যে কথা, ঔহান অইলতাই পার্বতী, ইমা দুর্গা, উপেত্ত মহাদেব, সনদ কুমাররাং, এতারাং যিতারাগাতা। গিয়া মুঙহানাত গিয়া উবাইলাগা। তাঙতে ওম নমঃ শিবায়, ওম নমঃ শিবায় বুলে বুলে ধ্যানে বসি। তানু জানাই আটকাপুরি, তানুরাং পহরহান লাগিল। ঔহানর মাঝে তিনগো উঠে পড়লাগা। কিন্তু তানু চারি বইনর মাঝে আগো বইয়া থাইল। ঔহানর মাঝে ইমা দুর্গাই মাতিরিহান, হে প্রভু, এ তিনগিতে তোরাং ভক্তিহানলো উবাইলা, হমাই দিয়া উবাইলা, উগতে কিয়া না উঠেরতা? কিয়ান অসে? ঔহানর মাঝে প্রভুয়ে মাতেরহান, মহাদেব গিরকে মাতেরহান, চা নে, উগো অসে ঔহান, তি ধ্যানলো চা। এমন চারহানতে, এমনতে তেই চা না করলো, উগোই মাতেরহান, সনত কুমারে, হে প্রভু, এ দেহগতে করণ দেহগ। এ দেহগতে মোর সম্পর্ক নেইগো। উ দেহগলো হমাই দিয়া মোরতা কিতা অইতইতা? উ দেহগতে মোরতা, উগতে কোনো নিষ্প্রয়োজন। হানতে কিহানতে অসে? হানতে আজি মি আত্মাগলো উগোই মি কিহান মাতুরি ঔহান চা, মিতে তোরাং হাবিতা দিয়া বসু। হানতে ভক্তি বুলতারা জিনিস ঔহানর মাঝে কিছু বাকি না থাকে। উ আত্মা সহ হাবি, কারণ আত্মা পরমাত্মা তো এমনি একই বস্তু, একই জিনিস, একই উপাদেয়। হানতে যার কারণে ঔহানর মাঝে মহাদেবে মাতেছিলান, ইমা দুর্গায় মাতেছিলান কিহান, তোরে আমি পুতক করিয়া পানা মনেয়ার। এবং পৈতাঙাই। উগো কার্তিকেয় অইয়া গিয়া জরম অসিলতা। এবং এই জিনিস এহান, এই যে ভক্তির, এই যে ঈশ্বরময় জগৎ, এহান হারপাসিলগো কুংগো, প্রহ্লাদ মহারাজ হারপাসিলগো। কিসাদে হারপাসিলগো? হিরণ্যকশিপু আংকরেছিলতা বাপকে। তোর প্রভুগো এরে খুঁটিগোর মাঝে আহেতা। আসে। গদাগলো বারিহান দিল তাই। বারিহান দিল হানতে গদা ঔত্ত বাগিল আরো নরসিংহ নুকুলিল। কথা নেহা মাতানি মনাউরিহান, বস্তুতে যদি ভগবান বিরাজমান থাকে, তাহলে শূন্যহানর মাঝে কুংগো আসেগো? গদাগলো বারিহান দিতেগা গিয়া শূন্যহানর মাঝে ভেদ করিয়া গিয়া খুঁটিগত লাগিলা নাই। এ ভেদ করলো জাগাহানির মাঝে কুংগো আসিলা? এপেতেও প্রভু আসে। এই জিনিস এহান হারপাসিলান প্রহ্লাদ মহারাজে। কিসাদে হারপাসি? ঔহান বেদহানাত গেলেগা আমি হারপেয়ারহান। এ জগৎ এহান সৃষ্টি করানির পূর্বে, এ জগৎ এহান সৃষ্টি অনির পূর্বে, ঈশ্বর একাকিত্ব ছিলেন। আকখুলা আছিল। একমাত্র মনন ক্রিয়ায় আছিল। সেই মনন ক্রিয়ায় থাইতে গিয়া তার সময়হান, তার সৃষ্টিহান আটকা মনে আহিলতা। উভয় তার সৃষ্টি করানি অকরলতা। হানতে যেপেই কিত্তাও নেই, যেপেই কিত্তাও নেই, উভয়তে কিসাদে সৃষ্টি অইতই? তাইলে এ কিত্তাও নেই জায়গা শূন্যহান, এহানও প্রভু। এই ঈশ্বরময় জগৎ, ঈশ্বর ছাড়া, ঈশ্বর অনুভূতি ছাড়া জগৎ এহানর এক বিন্দু পরিমাণ নেই। উহান অর্জুনও, উহানও হারপেইল। এবং মা যশোদা আকরতে, পুতকে আকরতে উহানও দেখল। অর্থাৎ ঈশ্বরময় জগৎ, যে যার কারণে প্রহ্লাদ মহারাজ যেপেইতেও চাক উবেই বিষ্ণুরূপ আইয়া উবাইয়া থাইলা, শূন্যহানাত উবাইয়া থাইলা। এসাদে করিয়া প্রহ্লাদ মহারাজে প্রভুরে পাসিলতা। এত বড় পৃথিবী, অথচ আজিকার এ দেহগো প্রভুরাংত নুকুলেসেহান, প্রভুর যে উপাদানত্ত নুকুলেসেহান, এবং আত্মাগো কিন্তু প্রভুর অংশগো। আবার সমস্ত জগৎ এহান যদি প্রভুরতা অইয়া থার, তাইলে তে ভজনালয়গোতে কিসাদে? আজি মন্দিরও কিন্তু নির্দিষ্ট এক জায়গায়, নির্দিষ্ট এক জায়গায় থার, হানতে উপেই গিয়া আমি হমাই যারগা, পূত পবিত্র বুলিয়া। আজি সাগর এগর পানি এতা অপেয়, এতা পিনা নারিয়ার। অথচ টিউবওয়েল আহান সম্পূর্ণ ছিদ্র আগর মাঝে জল এতা আহের, উতা কিন্তু পিনা য়াকরের। হানতে প্রভু এগো সর্বময় জগৎ হলেও স্থির বিন্দু আগতে, অর্জুনে বিন্দু আগতে চাসিল, চেয়া হদিয়া ঈশ্বরর রূপহান দর্শন করেছিল। আমিও বিন্দু আগত্ত পুরি বৃহৎ এই জিনিস এহান, এহান হারপানির মতো কোনো শক্তি আজি অযোগ্য। সমস্ত প্রাণীকুল বিশ্ব অযোগ্য, একমাত্র ঈশ্বরে ঈশ্বররে হারপারগো। ফলে আমারতা আজি এ ঈশ্বর উগরে হারপেতে গেলে এ গীতার যে বাণী আছে, এ গীতার বাণী এতা আশ্বস্ত করানি থক বুলিয়া মনে করুরি। আজি এ চৈতন্য ভাগবত সংঘে নির্দিষ্ট বিন্দু আগর মাঝে জগৎ এহাত উবা যায়। অথচ এপেইত্ত পুরি বিলারতা চৈতন্য ভাগবতে জগৎ এহানর মাঝে। হাবি এই মুহূর্তে পৃথিবীর প্রযুক্তির এবং এই দুর্ব্যবহার সমস্ত কিছু যা কিছু অর অপকর্ম অর এতার বিরুদ্ধে না, গীতা কারো বিরুদ্ধে বলে না, বা এই চৈতন্য ভাগবত কারো বিরুদ্ধে না, কিন্তু গীতার প্রতিটি শ্লোক যেতা নাগই নাগই যেন এমনিই তাদের ছেদ করে পারে, ছেদ করে ইয়ে করে পারে। গিরিগিথানি, মোর তো আসলে আজি গাড়ি এগো তেমন সুবিধা নেই, কোভিড-19 ইঞ্জেকশন নিয়া জারানো লাগেছে, হানতে মি আর জবর খানি একটা হিম্পা পারা, যা, তবে আজি এপেইর মাঝে হাবিরাংত পুরি মি বিদায় নিয়া জানা মনাউরি। ওম তৎসৎ, ওম তৎসৎ। সর্বে সুখিনো ভবন্তু, সর্বে সন্তু নিরাময়া, সর্বে ভদ্রাণি মা কশ্চিৎ দুঃখভাগ্ ভবেৎ। জগতের সকল প্রাণী সুখী হোক, সুখী হোক, সুখী হোক।